어디까지 하다가 관두더라? Jackie, none of this is real. Here you go, Jackie. Yeah, 우산 들고 있네나? 뭐야, 번개. 야, 번개 치는 걸. Come on, Jackie, let's you and me head up. The church put on a beautiful service. Yeah, they did it right, didn't they, Vinny? You bet. Top shelf all the way. Classy. Little long, but you know us Catholics like to talk. Why 함정으로 걸어가다 들어가고 있는 기분이지? You got your thing back, but you know, some of the boys are thinking maybe this hit has something to do with that, and you know, well, no disrespect, but just spit it out, Vin. You know that ain't no one's gonna back you up more than me, Jackie. Just give the boys something to go on, okay? Well, not for nothing. You spent 4 days in the back room with that crazy prick Johnny, when by rights you should have been dead. We just want to know what. 아, 내 다크니스 그 비밀을 알고 있는 애가 많이 없구나. 하긴 뭐 많이 알고 있진 않겠죠. People gonna be glad to see you back in one piece, boss. I tell you, it wouldn't have been the same seeing your Aunt Sarah off without the old Jackie Estacado. Manhwa 같지 않아요, 만화? 배경도 딱 만화 같지 않아? 뭔가 정말 만화와 현실을 섞어놓은 듯한데. Yeah, well, we never would have made that last push if Jackie didn't take out so many of those fucking guys. 내 얘기하는데? You all that exorcist stuff coming out of the back room these last couple of days? You ask me, there was always something wrong there. That whole thing with the spooky shit, you know, I guarantee it had something to do with these assholes who came to the house. Guy's as crazy as his old man was, you ask me. Thank God he's on our side, you know what I mean? 몰래 듣는 척 해야 되는데 바라보면서 들었는데? My condolences, boss. Someone's gonna pay for this, Jackie. 뭐야? 아, 말해야 되는구나. I know this is a tough pill to swallow, Jackie. But she's home now, right? Buried here with the rest of your family. It's a shame Jenny wasn't buried here too, you know. She was family to you. I'm sorry she's gone. She's always with me. Jackie, I know what a terrible burden you carry, but carrying that burden is what made you strong. What'll get you through this? I want you to know I think you. Oh, bro! 깜짝이야. 뭐야? That's one tough old lady, Jackie. How many times do I have to shoot? 지금 아까 그 내 머리에 총 쏜 애 아니야? 쟤 무슨 이상한 거 쓴다? 빨리 세워줘요. 나 총알이 없는데? 총알 많이 안 주는데? 에너지. 총알 내놓고. 에너지.
자, 심장 먹고요. 총알, 총알. 이게 더 낫겠죠? 일단 쌍으로 일단 들기. 야, 니들 다 어디 갔냐? 오리켄 아무도 안 죽었나? 어? 포도색 짐이 어디 갔어? 어? 어, 이제 죽은 거야? 잠깐만. 아, 안 죽었어. 우리 편 두 분이 한 명도 없지. 하나, 둘, 셋. 어, 여기 쫄다구 세 명 있던 애들 어디 갔어? 애들 죽었나? 어, 쫄다구 세 명 있던 애들 없어졌어요. 또 나 혼자 가서 싸워야 돼? 여기서 좀 도와주는 것 같더니만 없어졌어요. 다시 애들 세 명은 어디 간지 모르겠고, 시체도 없는 거 보니까 죽진 않아 도망간 것 같고. 오, 뭐야? 오우 씨 뭐야. 다시 You must have your revenge. 됐어. 아 나이스. 엠마 너 왜 그랬어? 너 아까 나한테 왜 그랬어? 왜 그랬냐고. 왜 자 30발 얻었고요. 어, 총알이다. 오, 뭐야. 어, 총알 꽉 찼나 본데? 아, 저건 안 부서지는데? 빛이 있는 것도 잘 봐. 빛이 잘 안 보여. 야, 너무 좋아. 이거 더 슬라이서. 맨마 어디가? 어딜 도망가? 어? 쟤 도망가나? 좋아요. 바지님 어서오세요. 반가워요. 저는 심장 먹고요. 냠냠냠. 어딨어? 어디야? 아, 겁나 잘 도망가네. 야, 또 도망갔어, 저거. 까딱하면 도망가네요. 일단 저 총을 아까 안 먹어봤고요. 맛있냐? 너 혼자 먹으면? 아니 얘가 먹으면 내가 에너지가 사니까. 난 정말 사람으로 움직이는 게 아니라 다크니스로 움직이는 거야. 다크니스의 힘으로. 쟤 또 도망간다. 갑자기 나올 것 같은데 애들? 뭐 던질 만한 거 하나 집자. 이거 맞으면 안 되겠지? 아, 왠지 이런데 튀어나올 것 같은데? 어? 레벨업 하는 데다. 잠깐. 레벨업 좀 해볼까? 아, 다크 아머. 어, 250. 모자라. 다크 아머. 저거 찍어야 되는데. 조금 모자라네. 아, 뭐 없냐? 먹을 거?
유물 없나? 유물? 유물 하나만 개 타면은 300점이니까 어? 바로 업그레이드 할 수 있을까? 아, 다카머 저거 좋은데 유물이 없네. 어, 뭐야? 아 깜짝이야 이씨. 적인 줄 알았잖아 꼬맹아. 오호 터진다. 던지면 터지죠. 어 뭐야 뭐야 뭐야. 오 바로 위에 있었어. 야, 내가 먹을 심장에다가 오줌 싸면 어떡하냐? 야, 몽키 너 자꾸 오줌 싸래. 방구 끼고. 총알로 바꾸냐? 뭐 집어서 던질 만한 거 없나? 오케이. 어! 야, 이거 총 계속 쏠래? 야, 죽으면서도 계속 쏴. 다시. 날 겁나게 맞추고 싶었구나. 오케이. 오, 라이트 있어요. 오케이. 야 아프지? 자 방패로 바꾸고요. 나와 슬라이서 한번 하자. 슬라이서. 아 이게 뭐야? 아 척 너무 많아. 아 저건 아 저건 안 깨지네. 어? 이거 뭐야? 방패인데? 저거 다 깨놓죠. 오! 야 오케이. 야 아유 저거 라이트 아유 라이트 겁나 안 맞아요. 됐다 일로와. 슬라이서 랄랄랄레. 오 뭐야 이거. 어디야 어디 나와 인마. 이거 무서워 내가? 하긴 내가 날 봐도 무섭다. 어, 야, 야, 에너지로요. 아, 총 지금 총을 잡자 모르고 바꿨어. 어, 이거 바꿔야 돼. 심장 먹어야 되는데. 심장 먹고요. 뭐 이거 뭐 자 슬라이더. 오 오호 제기랄 신경 먹고요. 너 던질 거 없나? 야 너라도 던지자. 야 자 오케이. 어, 뭐야, 뭐야.
어, 이것도 먹었네. 뭐야 임마. 쟤는 안 맞네. 빛만 없으면 쌍권총을 들겠는데. 유물도 어디있는지 모르겠어. 이게 내가 왔던데 아니야? 어디로 가야돼? 어, 여긴데? 아, 아, 이거 부수고. 가는 길에 또 나와 있는 거 아니야, 애들? 자, 여기죠. 없네. 이거 그냥 놓지 못하나? 야, 그냥 던지지 말고 그냥은 못 넣네. 야, 이런 거. 이거. 아, 이거 집을 수 있는 거. 이거 갖다 집자. 야, 안녕? 오! 야, 내놔 임마, 쏘아서 심장만 먹고요. 나와. 자, 하. 자, 자, 일단 저 없애고요. 오케이. 그냥 터져버리네. 잘리지 않고. 오, 유물. 유물 먹었고요. 어, 뭐야? 어디? 빛이 어디 있어? 빛 지금 어디 있어가지고 그랬는데? 저거? 이것 때문에 그런 게 아닌데? 너 뭔데 이건? 가자! 오호! 에너지! 야, 심장 먹어. 아. 오케이. 방패로 바꾸고요. 슬라이스! 오! 오! 뭐야, 어디야? 에너지. 에너지로. 에너지로. 오! 저 자식이구만. 오, 안 돼! 성광탄. 성광탄 조심해야죠. 심장 먹고요. 야, 너 일로 와봐. 너를 던져! 오케이. 방패로 하고요. 땅 깨미는 먼저 주세요. 그리고 슬라이스! 자, 먹고 있네요. 자, 에너지파이 채우고. 또 있어? 아, 저기 또 있네. 뭐 던질 거 없네? 오케이. 널로 임마. 됐자. 어, 넌 총알로 빼고요. 신장도 먹고. 재장전. 됐나? 유물이 있을 것 같은 느낌이 들었는데 없네요. 하긴 뭐 유물이 있는 거는
플러스 표시가 되니까. 오. 어. 어, 왜 이렇게 성탄을 던졌어? 어, 비 때문에 미치겠네. 어, 에너지, 아, 예, 총알, 총알. 됐나? 다 죽인 것 같은데? 자, 에너지도 바꾸고요. 자, 총알, 총알, 아, 신자. 아, 너 뭐야, 임마. 형이 지금 바쁘거든? 신장 건드라고? 내가 먹을 때 걔도 안 들어오고 안 건드린다는데, 저 새끼는. 어, 먹을 때 건드려. 심장 다 안 먹은 것 같은데 몇 개 한 개인가 두 개 더 안 먹은 것 같은데 다 먹었나? 보라색으로 반짝이는 게 없네. 다 먹은 것 같아. 야, 이게 제일 좋아. 정말 이게 제일 좋은 것 같아. 잘 잘리고. 아, 저기 있다. 잘 맞고 차문이 짱이야. 자, 다크 아머 됐어요. 이건 뭐지? 어, 심장을 먹을 때 더 많은 체력을 회복한다. 이것도 좋죠. 데몬 암에 카리스마 데미지가 증가한다고? 블랙홀? 일단 이거. 오! 나 손 봐! 손 바뀐 거 보여요? 손 바뀐 거 보여요? 어, 징그럽게 좀 바뀌었죠? 나 어디로 가야 돼? 이쪽이었나? 이제 몸이 암호가 생긴 거죠, 몸이. 자! 오케이! 자, 방패로 바꾸고요. 오케이. 자, 너 에너지. 저 안 깨지나? 안 깨지는데? 오! 뭐야? 총알, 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 아, 총알. 오오! 에너지, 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 에너지! 에너지, 에너지! 에너지, 에너지! 오오! 아하야, 에너지, 에너지, 에너지로 바꾸고요. 어우, 에너지. 오, 최소 에너지, 빨리 에너지.
좋아. Ready to die? 오, 저거 뭐 어떻게 돼? 오호! 피하고요. 오호! 오호! 에너지! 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 진짜! 오케이. 피하고. 오호! 오오! 야, 저건 피하기 힘들다. 오! 안 돼! 안 돼! 심장! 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 오! 심장! 심장! 빨리 빨리! 안 돼! 안 돼! 아, 죽나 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 죽나. 심장! 심장! 아, 심장이 없어! 아, 심장이 없어. 오! 야, 자, 해야구요. 오! 야, 이거 어려운데, 여기? 이거 쉽지 않아요. 하나 더 먹고요. 어디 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 오! 야, 안 돼! 아, 자, 피했어요, 이번에. 피하고. 오, 나 맞았어, 세 개다. 에너지, 에너지, 에너지. 심장, 심장, 심장. 심장 먹고요. 네, 자, 총알도 먹고. 피하고. 오케이. 아, 진짜, 진짜 이, 야. 신문 어떻게 해? You're just a vessel for the darkness, Estacado. You're a flesh-covered suitcase, a temporary. Kill me. You know you want to. This is my reward. I welcome this suffering. 아, 몽키. 야. 너 쓸데없는 소리 할래? What makes you think he's hiding? 야, 임마. 너, hiding from weakness like you. 야, 너, 야, 쓸데없는 소리 하지 마, 임마. 히히히히. 너 씨, 한 번만 더 나불 거려봐. 야, 어, 너 계속 나불 거리네. 야, 한 대 맞아서는 안 돼? 이, 야, 안 되겠는데? 야, 아, 안 되겠어. 야, 빨리 죽여. 야, 야, 빨리 죽여. 아, 안 되겠다. 아, 야, 빨리, 빨리 죽여, 빨리 죽여.
First time you kill a man, you come to a crossroads. You learn something about yourself. You don't learn what you're capable of or how bad a person you are or any of that bullshit. You learn you can sleep at night after, or you learn you can't. You're either haunted or you're not. I was 16 years old the first time I killed a man. And I slept like a baby every night since. Why? 너 주먹으로 뭐 거울 깨거나 그러지 마라. 영화 따라한다고 아프다 손. 어 여기 다시 복구해놨네. 옷은 똑같아요. 얘는 맨날 옷 하나밖에 안 입잖아. 다른 옷이 필요 없어. 같은 옷만 10벌 있는 거 아니야? Oh, I had it with these guys, Jackie. We gotta put an end to this. That's the plan, Vin. Let me know what you need me to do. Sit tight. I'm gonna check in with Johnny. Anything you say, boss. And when you're ready to put these fucks down, you say the word. 가서 조니와 대화한다. 잠시만요.